ఏం ఫీల్ ఉండదు మామయ్య. హలో ఫ్రెండ్స్, నేను మీ నరేష్. ఈ వీడియోలో మనం అయితే ఒక ఎక్స్పెరిమెంట్ అనేది చేద్దాం. అదేంటంటే బైక్ యొక్క సైలెన్సర్ తీస్తే ఎలా ఉంటుందో మనం ఈ వీడియోలో అయితే తెలుసుకుందాం. మనం నార్మల్గా బైక్ స్టార్ట్ చేసినప్పుడు అయితే సౌండ్ అనేది బాగా రాదు, ఎందుకంటే దానికి సైలెన్సర్ అనేది సౌండ్ని కంట్రోల్ అనేది చేస్తుంది. అప్పుడు మనం అదే సైలెన్సర్ని తీసి నడిపితే ఎలా ఉంటుందో మనం ఈ వీడియోలో అయితే తెలుసుకుందాం. ఫ్రెండ్స్, మీరు కనుక వీడియోని లైక్ చేసినట్టయితే వీడియోని లైక్ చేయండి. అలాగే ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేసుకోండి. వీడియోని చాలా మంది చూస్తున్నారు కానీ లైక్ చేయడం లేదు. ముందు అయితే వీడియోని లైక్ చేసుకోండి. ఫ్రెండ్స్, ఇప్పుడైతే ఈ నట్లన్నీ ఓపెన్ చేశాను. ఇప్పుడు మొత్తం ఇది ఫస్ట్ అయితే సైలెన్సర్ ఇప్పక ముందు అయితే స్టార్ట్ చేసి చూస్తాను సౌండ్ ఎట్లా వస్తుందో చూడండి. సైలెన్సర్ ఇప్పక ముందు సౌండ్ అనేది ఎట్లా వస్తుంది. ఇప్పుడు మనం సైలెన్సర్ అయితే తీసి అయితే సౌండ్ చెక్ చేద్దాం. మీరు కనుక వీడియోని లైక్ చేయనైతే వీడియోని లైక్ చేయండి. ఇది బాగా వేడి ఉంది, పేలికి ఏమైనా ఇచ్చినాము. ఫ్రెండ్స్, ఇదైతే బాగా వేడి ఉంది, అందుకోసం పేలికైతే మేము తెచ్చుకుని మర్చిపోయినాం. అందుకోసం అయితే ఆకులు అయినా తీసుకుంటున్నాం. ఇంకేడు ఉంది చెప్పిన కింద ఒకటి ఉంటుందేమో. స్టాండ్ అది చూడండి ఫ్రెండ్స్, ఇప్పుడైతే నేను సైలెన్సర్ అనేది తీసేసాను. ఇప్పుడు సైలెన్సర్ పక్కగా అయితే పెట్టేస్తా. పక్కగా పెట్టిన తర్వాత ఇప్పుడు నేను బైక్ అనేది స్టార్ట్ చేస్తాను. ఫ్రెండ్స్, మీరు కనుక వీడియోని లైక్ చేయండి, వీడియోని లైక్ చేయండి. ఛానల్ ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. చూసారు కదా ఫ్రెండ్స్, ఇక సైలెన్సర్ తీసి సౌండ్ అనేది ఎలా వస్తుందో సేమ్ బుల్లెట్ బైక్ లాగా అయితే వస్తుంది. ఫ్రెండ్స్, మీకు కనుక వీడియో నచ్చితే వీడియోని లైక్ చేయండి. అలాగే మరెన్నో ఇలాంటి వీడియోలు చూడాలనుకుంటే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.